อ๊ะ พ่อเสี่ยวอยู่เฮือนบ่หนอ เบิ่งก่อนนะ โทรหาพ่อเสี่ยวมาไถนาก่อน พ่อเสี่ยว ฮัลโหล เออ อันเจ้าอยู่เฮือนบ่นี่ เจ้าว่างบ่ ว่างอยู่ กำลังไถนาให้เขาเจ้าอยู่ เหลือหน่อยๆ ก็แล้วแล้ว บ่ เออ พอดีเลยค่ะสัน อันอย่าทันฟ้าวปลดผานเด้อ อันลวงมาไถอยู่นาข่อยให้นำแหน่ อยู่นานั่นบ่ หลาย เออ หลายไร่อยู่บ่นี่ 5 ไร่นี่ละ เออ ไถบ่โดนดอก 5 ไร่ มามื้อนี้เลยก็ได้เด้อพ่อเสี่ยว เออ เออ พอดีก็กำลังสิแล้ว พอดีละอยู่นี่ เออ เออ โอเค โอเค ไปสิฮอดงวดแล้ว เฒ่า เฒ่า เนาะ แม่เสี่ยวบอกให้ไปไถนาให้ ฮะ 5 ไร่ 5 ไร่ อุ้ย งานก็คืออึดแท้ว่าช่วงนี้ 5 ไร่นึงบ่ 5 ไร่นั่นล่ะ เออ ก็สิได้พอได้ค่างวดอยู่บ่จัก นั่นล่ะ เจ้าไถแล้วเจ้าก็เก็บเอานำมันมาเลย ค่าไถนั่น เพราะว่าข่อยสิไปจ่ายงวดรถแล้วมันสิฮอดแล้วนี่ อีก 2-3 มื้อนี่ก็ฮอดงวดแล้ว คันถ้าเราบ่มีเด้ เฮ็ดจั่งใด โอ้ย บ่มีก็ต้องเว้าให้คันเข้าใจแหละว่ามันต้องจ่ายงวดรถแล้ว ก็ต้องเก็บมาเลย เก็บมาให้ได้เลยเนาะ เออ เก็บมาให้ได้เลย พ่อเสี่ยวไถนาแล้วแล้วบ่พุ้น ไปเบิ่งก่อนนะ แต่ว่าอันไถนาก็บ่ทันมีเงินให้พ่อเสี่ยวอยู่ สิได้ติดไว้ก่อนจักเดือน 2 เดือนละ ส่ำหาเงินได้ โอ้ย เนี่ย แม่เสี่ยวแล้วเด้อ เอ้า แล้วพอดีตัวนี้ แล้ว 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 เออ ไถไว้ตัวละ เออ นี่เนาะ นาเจ้าเนาะ แม่น 5 ไร่ แม่น ตามนี้ละ มาบาดนี้ อิหยัง เอ้า ก็ค่ามันเด้ ไถแล้วปึ๊บ เอาปั๊บซั่นบ่พ่อเสี่ยว เอาปั๊บตัวเนาะ โอ้ย เมียเขาว่าจั่งซั่น เก็บมานำเลย เพราะว่าข่อยสิได้ไปใส่งวดรถพอดี โอ้ย คือสิว่าจั่งซั่นเนาะ ข่อยละบ่ทันมีเงินอยู่พ่อเสี่ยว อีกจักเดือน 2 เดือนจั่งเอาได้บ่ โอ้ย บ่ได้ดอก บ่ได้ดอก ข่อยสิไปใส่งวดรถอยู่ เมียข่อยก็บ่ให้ โอ้ย ข่อยก็เข้าใจอยู่ว่าเจ้าสิใส่งวดรถ แต่ว่ามันบ่ทันมีเด้ล่ะพ่อเสี่ยว เมียสั่งเด็ดขาดเด้นี่ คันซั่นข่อยบ่ได้มาไถให้เจ้าเด้นี่ ไปๆ เอามา เอามาให้มันแล้วมา เมียข่อยสิว่าเด้นี่ เอาจั่งซี้ซะพ่อเสี่ยว เอาจั่งใดล่ะ เฮา เจ้าก็เสี่ยวข่อย ข่อยก็เสี่ยวเจ้า เอาเทื่อหนึ่งให้มันแล้วกันซะ ข่อยว่า เอาจั่งซั่นบ่ จั่งซั่นตั๋ว ถ้าสิว่าเอาเลย เอาเลย มันก็จั่งซั่นติ มันจั่งสิได้เลย เอาก็เอาคันซั่น เดี๋ยวข่อยสิออกให้เองดอกซั่น มา นั่นๆ อยู่หลังรถนี่ก็ได้นี่ เออ หม่องมันนี่ ไป โอ้ย มีแฮงเด้บัดนี้ เป็นจั่งใดพ่อเสี่ยว ได้บ่ซ้ำนี่ เออ เออ เอา ให้มันแล้วกันไป โอ้ย ค่าไถนาก็บ่ได้จ่าย แถมได้มีแฮงพร้อม